ఓం శ్రీ శివ అష్టోత్తర శతనామావళి. ఓం శివాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం పినాకినే నమః. ఓం శశిశేఖరాయ నమః. ఓం వామదేవాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం కపర్దినే నమః. ఓం నీలలోహితాయ నమః. ఓం శంకరాయ నమః. ఓం శూలపాణాయ నమః. ఓం కట్వాంగీనే నమః. ఓం విష్ణువల్లభాయ నమః. ఓం శిపివిష్టాయ నమః. ఓం అంబికానాథాయ నమః. ఓం శ్రీకంఠాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం భవాయ నమః. ఓం సర్వాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం శితికంఠాయ నమః. ఓం శివప్రియాయ నమః. ఓం ఉగ్రాయ నమః. ఓం కపాలినే నమః. ఓం కుమారాయ నమః. ఓం అంధకాసురసూదనాయ నమః. ఓం గంగాధరాయ నమః. ఓం లలాటాక్షాయ నమః. ఓం కళాకాలాయ నమః. ఓం కృపానిధేయ నమః. ఓం భీమాయ నమః. ఓం పరుషహస్తాయ నమః. ఓం భృగపాణాయ నమః. ఓం జటాధారాయ నమః. ఓం కైలాసవాసినే నమః. ఓం కవచీనే నమః. ఓం కఠోరాయ నమః. ఓం త్రిపురాంతకాయ నమః. ఓం మృశంకాయ నమః. ఓం వృషభారూఢాయ నమః. ఓం భస్మధూళిత విగ్రహాయ నమః. ఓం సామప్రియాయ నమః. ఓం స్వరమాయాయ నమః. ఓం త్రయీమూర్తయే నమః. ఓం హనీశ్వరాయ నమః. ఓం సర్వజ్ఞాయ నమః. ఓం పరమాత్మానే నమః. ఓం సోమసూర్యాగ్నిలోచనాయ నమః. ఓం హవిషే నమః. ఓం యజ్ఞమాయాయ నమః. ఓం సోమాయ నమః. ఓం పంచవక్త్రాయ నమః. ఓం సదాశివాయ నమః. ఓం విశ్వేశ్వరాయ నమః. ఓం వీరభద్రాయ నమః. ఓం గణనాథాయ నమః. ఓం ప్రజాపతాయ నమః. ఓం హిరణ్యరేతాసే నమః. ఓం దుర్ధర్షాయ నమః. ఓం గిరీశాయ నమః. ఓం గిరీశాయ నమః. ఓం హనర్గాయ నమః. ఓం భుజంగభూషణాయ నమః. ఓం భర్గాయ నమః. ఓం గిరిధన్వనే నమః. ఓం గిరిప్రియాయ నమః. ఓం కృత్తివాసాసే నమః. ఓం పురారాతాయే నమః. ఓం భగవతే నమః. ఓం ప్రమతాదీపాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం సూక్ష్మతనవే నమః. ఓం జగద్విద్యాపీనే నమః. ఓం జగద్గురువే నమః. ఓం వ్యోమకేశాయ నమః. ఓం మహాసేనజనకాయ నమః. ఓం చారువిక్రమాయ నమః. ఓం రుద్రాయ నమః. ఓం భూతపతాయే నమః. ఓం స్థాణావే నమః. ఓం హైర్బుద్ధ్యాయ నమః. ఓం దిగంబరాయ నమః. ఓం అష్టమూర్తయే నమః. ఓం అనేకాత్మానే నమః. ఓం సాత్వికాయ నమః. ఓం శుద్ధ విగ్రహాయ నమః. ఓం శాశ్వతాయ నమః. ఓం ఖండపరశావే నమః. ఓం హజాయ నమః. ఓం పాశవిమోచకాయ నమః. ఓం భృడాయ నమః. ఓం పశుపతాయే నమః. ఓం దేవాయ నమః. ఓం మహాదేవాయ నమః. ఓం హవ్యయాయ నమః. ఓం హరాయే నమః. ఓం పూషదంతాభిదే నమః. ఓం హవ్యగ్రాయ నమః. ఓం దక్షాధ్వరాయ నమః. ఓం హరాయ నమః. ఓం భగనేత్రాభిదే నమః. ఓం హవ్యక్తాయ నమః. ఓం సహస్రక్షాయ నమః. ఓం సహస్రపదే నమః. ఓం అపవర్గప్రదాయ నమః. ఓం హనంతాయ నమః. ఓం తారకాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం శ్రీ ಶಿವ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯೇ ನಮಃ. ವೀಕ್ಷಕರೇ, ನನ್ನ ಒಂದು ಅಷ್ಟೋತ್ತರಗಳನ್ನು ಕೇಳಿ ಭಗವಂತ ಎಲ್ರಿಗೂ ಒಳ್ಳೇದು ಮಾಡಲಿ ಅಂತೇಳಿ ಕೈ ಮುಗಿದು ಬೇಡಿಕೊಳ್ತೀನಿ. ನಮಸ್ಕಾರ.